2021 ธันวาคม 2531 ธรรมปัญญาตินตันยัตตุอมัสสินนิตุดันดาอนิจจังปาทายะมหาตริปทานะตุ Mishima Nikaye Mahatadipatana Thoutanlo Kaunzima Mishima Nikaye Mahatadipatana Thoutan Tika Nikaye Maleve Mahatadipatana Thoutan Tiyara Mishima Nikaye Ani Thoutan Turubave Shirungaro Sabiu Tawon Quecha Biro No Desson Ne Kema Dua Bay Bay, Dua Bay Bay Sobiro Quay with the Mabiro, Sabi Mabiobia on training Sasha Keja. Ore tradition of Korea. No Desson Ne Ke, Saone, Matane Kemo. Erikitoa Nike Nayalo Korea. Diganike, Mishimanike, Tayoda Nike, Ingotra Nike, Janare Alum Bombi, Kodaga Nike, Nikaya, so Rezakalo, Neto, Nikaya, so Koleshema, Koleshens are Sutara. You do yari go Sutara. A Sutara and a Biomas, Nike, Nam Yolo Koramo, Nike, Naya. Eri Nike, Naya, do Biolushin, eh? พระยาฮอดะเตียรี่อกုံฉုံပြီးတော့ပြောတာပဲပိဋကတ်၃ဘုံလို့ပြောရင်လဲฉုံပြောတာပဲပိဋကတ်၃ဘုံဆိုတာလဲအကုံပဲဤကေ၅ရက်ဆိုတာလဲအကုံပဲပိဋကတ်၃ဘုံက၁၆ဤကေ၅ရက်ကတ၆ဒီလိုမဟုတ်ဘူးအခေါ်တစ်ခုစီခေါ်ပေးထားတာပိဋကတ်လို့ပြောခြင်းရင်၃မျိုးပြောရမယ်ခွဲပြီးတော့ဤကေလို့ပြောရင်၅မျိုးခွဲပြောတယ်ဒါပေမဲ့ခန္ဓာလို့ပြောလို့ရှိရင်၈တောင်း၄တောင်းနဲ့ပြောတယ် ဒီတရားတွေပဲအကုန်လုံးเนาะဒါကြောင့်မို့တချို့သုတ်တန်တွေကဏိကာယတခုတည်းမှာပါပြီးမဲ့နောက်ဒီကာယတခုတွေမှာလည်းပဲပါတတ်တယ်။ဘာဖြစ်လို့ဒီလိုထပ်ပါနေရတာတော့ဆိုတော့ဒီကဏိကာယကိုတောင်းဝန်ယူတဲ့ပုဂ္ဂိုလ်တွေကမဟာတိပ္ပဏ္ဏတုတ်ကိုသူတို့လည်းမှတ်သားခြင်းလို့သူတို့ထဲလိုက်ထည့်ထားတယ်။မေဇိကမဏိကာယကချက်မှတ်ပြီးတော့မေဇိမဏိကာယကိုတောင်းဝန်ယူခြင်းတဲ့ပုဂ္ဂိုလ်တွေကလည်း သူတို့ထဲမှာထက်မှတ်ပြီးတော့ထားတယ်။ဒါကြောင့်မို့ဒီသုတ်တန်ကအရေးကြီးတာဖြစ်တော့ကြောင့်ဒီကဏိကေမေဇိမဏိကေဆိုတဲ့ဒီအရေးကြီးတဲ့မိဂါယကြီးနှစ်ခုလုံးမှာပဲမဟာတိပ္ပဏ္ဏတုတ်ကိုထည့်သွင်းပြီးတော့မှတ်တမ်းတင်ထားတာလို့ဒီလိုဆိုတာပေါ့နော်။စာအုပ်ရှိနေတဲ့ခေတ်ကြတော့တခုတည်းပါရင်လည်းပြီးတာပါပဲ။ဒါမို့ပိဋကတ်သုံးပုံကိုပြန်ပြီးတော့ ဒီကနေ့ခင်မှာပြင်ဆင်ပြီးတော့ချုံပြီးတော့ရိုက်လိုက်မယ်ဆိုရင်တော့စာအုပ်တွေတော်တော်ရော့သွားနိုင်တယ်ပေါ့ရော့သွားတယ်ထတ်တူတွေလာနေတာတွေအများကြီးပဲအဲ့ဒီထတ်တူလာနေတာကိုရှေးဟောင်းပုံစံအတိုင်းမပြင်မဲနဲ့ဒီတိုင်းထားတာမပြင်မဲထားခြင်းအပြင်လဲတနည်းအပြင်တော့ဒီကေတခုကိုလေးလာလို့ရှိရင်ကျန်တာလဲလေးလာပြီးသားဖြစ်သွားတယ်ပေါ့နော်အဲ့တော့စာမျက်နှာအပြင်ချုံလိုက်မယ်ဆိုလို့ရှိရင် ท่านနေတာတွေကိုပြန်ချုံလိုက်လို့ရတယ်ရလို့ရှင်တော့ခုစာမျက်နှာပေါင်း4000ကျော်လားရှိမဲ့ထင်တယ်အားလုံး4000ကျော်5000လောက်ရှိမဲ့ထင်ရပြန်ချုံလိုက်လို့ရှင်တော့ဟိုတောင်းကနန်းနီးနီးလောက်တော့ရော့သွားနိုင်တယ်ပေါ့အများကြီးတော့မရော့မတူထူးခြားချက်ကလေးတွေကပါနေတတ်တယ်ပေါ့ထူးတာလေးတွေပါနေ အခုကမေဇိမဏိကေကနေထုတ်ထားတဲ့မဟာတိပ္ပဏ္ဏတုတ်ကိုစတင်ပြီးတော့သင်ယူကြရမယ်လေ့လာကြမယ်ပေါ့အဲ့တော့ပါဠိလိုရေးထားတာဆိုတော့မြတ်စွာဘုရားဟောတဲ့အတိုင်းဒီမှာမှတ်တမ်းတင်ထားတာမြတ်စွာဘုရားဟောတဲ့အတိုင်းဆိုတော့တချို့ကစဉ်းစားကောင်းစဉ်းစားလိုက်ပဲဘုရားဟောတော့ကဒီအတန်နဲ့လားဒီစကဏ္ဍုံးနဲ့လားဆိုတာဒါတော့ပြောလို့မရ
ปกติแค่การลูเรียนว่าเวกูพยายามเล่นแต่ไม่เดียวเนี่ยนี่จะทำเราเสียปกติแค่การลูเรียนเนี่ยก็นี่แค่ลูเรียนนั่งเล็บยองตัวเนาะถ้าดูนิมยาสารมันใช่ไหมบุปาดูร้องสอมีเนี่ยนัดดูเลยเทปดูเลยลูกเวดูลูกมาที่จะก็เล่าไหมตัวเราพัฒนาการกวนกวนเนาะเนี่ยบ้าบ้ากวนเรื่องมัวร์สินไหนที่ได้ที่จะยิ่งเราไปลูกเบลูยา ยามาเรียพัดมหาตติปิฏฐานะตัวดาลุพัดเดแต่ชาวบุรุษวัดนั้นเนี่ยนี่ตีหัวรูไทยนู่กัมพูชาหรูที่นั่นที่เราวัดบุรุษวัดนี่อ้าวที่ตัวดังอุพัดเดปุกุริยามหาสติปิฏฐานะหรูที่ลุพัดสติลุพัดตติมโหแต่ข้ามหายานะไงนู่ขอเร เดี๋ยวบีรูเพียนานุกุริยารูมาทรงอะไรอะไรมหายานารูมาเลยดีมหาตรีบรันนัตเอาชีรตุรุจารอเปลือยรูเปลือยพัดองศ์มหาสติปัฏฐานารูพัดเลยสติปัฏฐานตติอุปัฏฐานาสวดได้ไหมมหาสติปัฏฐานาตติปัฏฐานาโมสติปัฏฐานาสติเรนสวดตามโยบ มหาสติปัฏฐานะแล้วตุลุสิมาเลยสิเดโอมหายานะไงมาเลยเวดีตรีปัฏฐานะเลยสิเดสันสกฤตเนี่ยตัววารอสิเดปาลีบาลานะมูตัวนั้นปาลีบาลานะตะกร้าบาลานุนิสัตเนี่ยเนี่ยบาบาไปกวนเรื่องมูสิเดเดี๋ยวไปอาบเชิงอารอที่เดี๋ยวไปที่พิภพก่อนเนาะไปเยจีนะเชิงตาลีบุตรอาบโยเกบุเร เช่นอะไรบูดราก็อัตถินิวะเมอทอร์ตัวมีนิ่งกว่าลูชนะที่เป็นกว่าลูชนะสกลงสุระยิบจิบุลุตัวนั่นเลยบูดจะพิจารณาเดี๋ยวอาบเช้าพิบูดจารอสกลงเลยยิบจิเรลุไม่เช่นอะไรบูดราก็เช่นอัตถินิวะเมอทอร์ ตัวคุมาตาตนาบองยาวทำจ่าได้บูเร่เป็นเจ้าของรุ่นแต่เนี่ยเนี่ยเป็นสิ่งที่เราตัวแต่เนี่ยเจ้าเจ้าลีบสิ่งที่เราอาจารย์บอกเจ้าเดวินเชื่อไม่เป็นไหนบูเร่ยาสอบยาเอ๋ยอยู่ว่าละสมบูเจ้าเดวินเชื่อไม่เป็นไหนบูแต่สารีบ้าเอาไปดูเจ้าเชื่อไม่เป็นไอ้ลูกเบี้ยวไม่สูงอ่ะตัวเบี้ยวละตัวตาตนาได้เว้นละก็จะสิ่งที่เร่เร่ไม่จวนจริงได้บูเร่ถ้าอย่างนั้นอย่าเบี้ยวละเนาะ คุณว่าอย่างนั้นมาพิจารณาเป็นเรื่องจวนจริงในยุคเทนนี่ละแค่ไหนอ๋ออย่างนั้นพวกกูยังดังมาเว้ยตัวมันจวนจริงในบุรีคุณมาอยากขายสิ่งใดเด้อย่าอิมติบุรีได้ไปรับจอบยามเอเดสอเช่นใดบุตรรักกับยามเบี้ยวละเช่นใดบุตรรักล้าวโมอุบัติเหตุประเภทกันอัตถินิวะเมอทอร์ตัวได้ไปเป็นลูกจิมาร์เอเดกิ่งกาฮัดีพิจารณาบ่เขาสักลงนี่ย่าอีบาลูมาเล่บ่ ที่เป็นลีเวลูจิมาร์ยศวิทยาเต้นเนี่ยนิชชูที่เป็นลีตุติจินะที่เป็นเว้ยสักลงนี่มีอะไรมันจะมาชิมที่สามลูที่เป็นลีเปียวไลน์ตัวน่าเลยเด็กบ่ที่ที่เป็นหูมีอดเนาะอัตถินิวะเมอทอร์กิ่งกาหัดีพิจารณาบ่ฮงพิจารณาบ่ฮงกิ่งกาหัดีวัตเตอร์วอร์บี use ตัวบาลูมาเลยสุดที่เป็นอยู่เนาะเก่งกาดีสักลูกนี่มีอะไรต้องนี่ละบาลูมาเลยต้องมวยมูที่เป็นอาเยจีเลยสักแล้วจะมาลูที่มาที่เป็นอะไรมาพิจารณาดูที่รู้ไหมสักลูกนอบพิจารณาพิจารณาได้หรอดูงั้นเนี่ยในปอนด์ท้องเช้าอย่างกับพิจารณาสักการณ์ต่างหากที่นี่เนี่ยจะทัดเหตุสักลูกว่าเช่นไหนประกันเขาก็ดูเรื่องเจ้ามือกล้องหนูสุดา ตัวเยี่ยทาร์เจ้าสารีเรจิไลเมสุนเจ้าอักลองยุ้ยสุราเรือคันนี้คือเนี่ยกวาดวาบิลีกวาดวาบิกวาดวาโรพยายามเลยที่จะดีตามเมลาลูดีจ่าดีลูกพี่ลูกเมียเอ้อตัวนี้สัตว์เลยลูกเอ๋ยพี่วะอากูประมาณเดือนที่ผ่านตัวยุทธานะตีหัวตัวที่ผ่านตัวยุทธานั่นเราจะมาดูตัวอธิบดีดูด้วยอันนั้นตัวลีรีกว่า ตันตัวลีรีกว่าถ้าปาลีสังหารมาดีลูกยาวน่าละเลยส่วนเบ้ฮุ่มเลย
อังกฤษมาเลยเว้ยที่อังกฤษสักลูกนี่แหละมีอะไรเปล่าล่ะชื่อว่าสุลุ่ยที่อากูอังกฤษคิดได้อังกฤษสักลูกมาสิงคโปร์ลาบลูเรย์ยูจีเวตเอาหน่ะเลยชื่ออังกฤษอาจจะดาวน์สว่าชื่อเลยกูไปดูว่ามันดาวน์เนาะตัวเด็กก็พยายามมาเว้ยดาวน์เนาะดาวน์อาร์ตเนาะกูอะไรยูอาร์เว้ยดาวน์มั้งยูน้องก็อะไรอายุเอ้ยูอิสมิชิวเดี๋ยวเท่าไรยูอาร์เว้ยเนาะสิงคโปร์ล่ะถ้าภาษาสกายเปียงเลยมูลค่ะเลยเออผมยังมาพี่มาเลยดีลูกเปียงนี่ได้ดีสิเลยเปียงนี่ได้ดีแต่ชอบเปียงน่าจะโอ้ไม่ดีลูกเปียงตัวนั้นมีจะเราไม่กล้าหูบ่สักแล้วอันตันด้วยดีสวยเลยเนี่ยสวยเลยคู่เคลื่อนดีมาแต่เรายังไม่โอ้มาเกี่ยวซาลงว่าสวยละซาลิงว่าสวยละเกี่ยวไม่สู้สวยสวยเมียอัตโตเดสวยไก่เนี่ยซาลินาไม่บิวสวยไก่เนี่ยพี่ตัวสวยสุดเลยอะลูกพี่เนี่ยดูชัวร์ฮาริมาผมเปียงเลยมูรีอะก็เปียชนะมูเปียเปียสิเลยเปียงเลยมูรีเลยสิตัวเดียวเลยมาจากมันพี่สาวลูกน้าไปเจอเราดารีไปมันพี่ตัวเรามาไปดีลูกไปพี่ตัวแต่สกลุ่มสุราสกลุ่มสุราอันยาเล็กขันทับอีโลชีเนาะเนื้อโมรสได้จำชีโรเนื้อโมได้จำชีสกลุ่มสุรามันเดียมามโหดลูเรียมยาสูต้องอยู่ราวเว้ยก้มมองก้มมองเฉพาะเว้ยเยี่ยชีราวอันยาสูก็ด่าลูน่าเลนี่ปีราวอันยิ่งพ่อพูดเราไม่พอป่ะแล้วว่าตัวมันเนี่ยง่ายมันเนี่ยเดียวจะมีชีวิตไอ้เราเป็นคนขี้กะตอนนี้เรามาคู่เปียงนี่ราสูพี่อาหัวเราอ่ะดีใจเบลาลูรอเส้นสามเนี่ยเนี่ยมาดูบุลูไปเปียงมาไปเนาะมาดูสิเดี๋ยวไปรีลูกของเราลูซ่าลูเราไม่รู้ไม่รู้นะเพราะฉะนั้นดีสักเล็กน้อยเดี๋ยวไปรีมีเนี่ยงูดูว่าทิ้งทารุ่งสูทักการีอาทิ้งไปทารุ่งสักเล็กน้อยเดี๋ยวไปรีทิ้งทารุ่งสี่เดือนบาลีมาเออเราเดี๋ยวไปรีเปียงเราตัวเราไม่เชื่อไม่เชื่อดีด้วยจ้ะชงจีสิชาเลยพระตาสกาเรคุปเชนเลยแล้วสันสกฤตเนี่ยยีทารีฮารีเนี่ยดารีเนี่ยมีอาสาก็เลยไม่เชื่อไม่เชื่อกบ้าใหญ่ๆมามาดริฟรานาตัวกูเองเลยดูบาดาเปียนบีโรลีลานี่จ้าเลยท้าไปบาดาเปียนตัวโตอินเทอร์พรีเทชันโปรแกรมโลกขอเลยที่อายุสั้นเยียร์เราที่บาดาเปียนเนี่ยพัฒนาลีเรียร์เราสิเก้าเช็ปปองลูดี้เอาก็สกลงตัวลงหัวจีบีมาเช็ชชาเรนี่ยามาเราก็ไปชนะมูริสิเลยท้าเราเอราวอินเทอร์พรีเทชันโปรแกรมโลกขอเลยบาดาเปียนนะเดี๋ยวมาบุเดี๋ยวไปเก่าถ้ารวยมาถ้าแต่เราประมาณยี่เดียมาได้เลยสิครับประมาณเว็บสิสิไหนที่พิจารณาสามสิ่งนี้สิมาไว้หรือเปล่าลูเรสิ่งนี้สิมาถ้าลูกเราได้พิจารณาไว้เลยลูเรไม่สิ่งใดนั้นไม่สิ่งใดบ้างที่พิจารณาลูเรกงมาไว้ไม่สิมาเนาะถ้าเอาเลยละเรื่องลูเรสิ่งนี้เดี๋ยวจะมีอะไรที่อินเตอร์พิทิชันปัญหาอะไรสิมาไว้แล้วที่ปัญหาของบลูพิชันเลยล่ะส่วนเทนี่ทาร์จันนี่สิเอริจันนี่เอทีเบได้ยูซ่าแต่จะมุลุตั้งงานนัดเดียบีโรที่นี่ทาร์เรสุราทีเบเชนลินจันนี่นี่ถ้ากันนี่คืออุบลีดาวมาเบนั่งงานโอโซดีมาสุราเชนลินจันเลวาร์เลยนั่งงานโดโลสุราทันเนบาบิโอมาไม่ได้หรือเขาเชียงก้าวมาบ่อินเดปริทิชเออเราเลิกเลยอุบลีโซดีมานั่งโน้สูดีมาสุราลีถ้าถ้ากระทำสว่าไอ้ทำอยู่เว้ยสกลุงูจะพายลูกบีร์กันตาบีร์ถ้าลูเรียลังกุยสุดเลยสกลุงูอันเนจลูกยองอันเนจเดี๋ยวไปเก่าลุยในนารีพอเลยไอ้ที่เดี๋ยวไปเก่ามาลุยเอาลูกที่ชินเจดูตั้มมาเจดูสว่าลูกอ่ะไอ้ที่ชินเจตั้มมาเจดีอ่ะไปดูเรื่องสุถ้ากระทำอะไรเว้ยอะไรจะมาลูกอธิการอะไรมาดามาเยี่ยชีเดลูที่สบายดีเหรอถ้าซาดาจอยูพยาฮอเรจอยูตั้งแต่นี่ชกทุกท่าเอราวดีเวชินลินเจสาริยะอธิการลูกคนเอรีอธิการีเนี่ยป้องสบายดีด้านลีลาเลย
อันนี้ว่าสูรุ่งเช่นไม่พิสูจน์บ่เนาะแล้วดีนี่จันยูลีกูที่ก้าทาวีโรมาตาลีลาชาวุพ่ออะไรมามหาตรีปิธานาสุเรสังโลนิยานิสัจฉิยามหาสุราโรทาวาโรแต่ชาตุดันนี่เนี่ยสาลุ่งเช่นจิมาเรเจียบยันเนี่ยบ่ท่านจะบอกมหาลุดัตถ์ที่ก้าโรตรีปิธานาไอ้เรื่องตัดที่ไปทานอาศัยสังฆลงูที่ท้องสันใดถ้าเกิดเราขึ้นสู่จะได้เขยันตัดที่เนี่ยปัฏฐานะนับบุกเขยทาร์ตัดที่เย่ปัฏฐานะเย่เราตัดที่สุรากะอายุมอมมาอายุเนี่ยสิทรงด้วยนิจิมะไม่ยากนิจิพม่าลูซึ่งไม่ยากนิจิตติเตยปัฏฐานะဆိုတာအာယုံပေါ်မှာဆွဲဆွဲမြဲမြဲတည်နေခြင်းအာယုံကိုအမှတ်ရပြီးနေတဲ့တတိဟာအာယုံပေါ်မှာဆွဲဆွဲမြဲမြဲတည်ရှိနေတယ်ပัฏฐานะအဲ့တော့ဆွဲဆွဲမြဲမြဲတည်ရှိနေတာဘယ်သူတုံးဆိုရင်တတိပဲအမှတ်ရတာဘယ်သူတုံးဆိုရင်တတိပဲတတိကလည်းတတိကိုပဲပြောတယ်ပัฏฐานะကလည်းတတိကိုပဲပြောတယ်ဒီနှစ်ပုတ်လုံးဟာတတိတစ်ခုတည်းကိုပဲရည်ညွှန်းတယ်လို့ဒါကြောင့်မို့တတိပ္ပဌာနာဆိုတဲ့စကားလုံးရဲ့တရားကိုဖော်တဲ့အခါမှာတတိတစ်မျိုးတည်းပဲပြောတယ်။နော်။တတိတစ်မျိုးတည်းပဲပေါ့။ဒါကဒီထေရဝါဒမှာသုံးတဲ့တတိပ္ပဌာနာဆိုတဲ့စကားလုံးကိုကြည့်ပြီးတော့ထေရဓာတွေဖွင့်တဲ့တည်းပြောတာ။ထိုးထိုးပါဠိတော်တွေထဲမှာဒီတတိနဲ့တွဲပြီးတော့သုံးတဲ့စကားလုံးကိုပဋ္ဌာနာလို့မသုံးဘူးဥပဋ္ဌာနာလို့သုံးတယ်ခုလေးပါသေးတယ်ရှင့်တတိဥပဋ္ဌာနာဟိုတုတ်တန်တော်တော်များများမှာဥပဋ္ဌိတာတတိဟောတတိဟာလဲအာယုံပေါ်မှာကပ်ပြီးတော့တည်နေတယ်အာယုံပေါ်မှာဆွဲဆွဲမြဲမြဲတည်ရှိနေတယ်မှတ်ရနေတယ်ဟိုကွဲကွာမသွားပဲအမြဲမှတ်ရနေတယ်စိတ်နဲ့အာယုံဟာအမြဲတမ်းမှတ်မိနေမှတ်ရနေတယ်တွဲနေတယ်အဲ့ဒါဥပဋ္ဌာနာဥပဆိုတာအနိကဌာနာဒီရှိနေတာအာယုံပေါ်မှာဒီတတိလေးဟာကပ်ပြီးတော့တည်နေတယ်အာယုံနဲ့တွဲနေတယ်လို့ဆိုလို့တယ်မေ့သွားတဲ့အချိန်မရှိဘူးမေ့သွားတဲ့ခဏမရှိဘူးဒီအာယုံပေါ်မှာစိတ်ဟာဆွဲဆွဲမြဲမြဲရှိနေတယ်ဆိုတဲ့အဓိပ္ပာယ်နဲ့ပါဠိတော်ဒီမှာအဲ့လိုဆိုတော့ဒီမဟာယာနကျမ်းစာတွေမှာကြည့်လိုက်စတ္တိဥပ္ပထာနာလို့သူတို့သုံးတာဆိုတော့သူတို့ကြတော့ဘာသာပြန်ပုတ်ခွဲတဲ့အခါမှာတတိဥပ္ပထာနာလို့ဒီလိုခွဲရတယ်တတိနဲ့ဥပ္ပထာနာအဲ့ဒီလိုနှစ်ခုထားတယ်အဲ့ဒီစကားလုံးကပို့ပြီးတော့ရှင်းလင်းနေပေါ့စတ္တိဥပ္ပထာနာဆိုတာတတိပ္ပထာနာဆိုတာကိုဒီတတိပ္ပထာနာလို့မဖြတ်ဖဲနဲ့တတိဥပ္ပထာနာလို့ဒီစကားလုံးကိုနှစ်ပုတ်ခွဲလို့လည်းရနိုင်တယ်ပေါ့နော်ဂရမနီအရာတတိဥပ္ပထာနာလို့လုတ်ပြီးတော့လုတ်လို့လည်းရတယ်သို့တော့တတိဥပ္ပထာနာလို့ပုတ်ဖြတ်လို့ရှင်ဟိုဖြစ်နိုင်တာကတော့တတိဥပ္ပထာနာလို့ပဲဖြစ်သွားမယ်စတိဥပ္ပထာနာတတိဥပ္ပထာနာလို့ပဲဖြစ်သွားနိုင်တယ်ပေါ့သို့တော့အဲ့လိုမဖြစ်ဘဲနဲ့တတိပ္ပထာနာတတိပ္ပထာနာရှိနေတာကိုကြည့်ပြီးတော့ထက္ကရာဆရာကြီးတွေကဥပ္ပထာနာလို့ပုံမခွဲပဲနဲ့ပဋ္ဌာနာနဲ့ပဲခွဲထားတယ်။ဒါကပပဲဖြစ်ဖြစ်ဥပပဲဖြစ်ဖြစ်ဒီနှစ်ခုလုံးဟာ preface လို့ခေါ်တယ်။နော်ရှေ့ဆက်စကားလုံးလေးတစ်ခုပဲ။အဲ့တော့ပဆိုတာလဲအနိကဥပဆိုတာလဲအနိကဆိုတဲ့အဓိပ္ပာယ်ရနိုင်တယ်။ရနိုင်သည့်အတွက်ကြောင့်တတိပဋ္ဌာနာပဲဖြစ်ဖြစ်တတိဥပ္ပထာနာပဲဖြစ်ဖြစ်ဒီနှစ်ခုလုံးဟာညင်းပွားစရာမရှိဘူးဒီစကားလုံးဟာတတိပဋ္ဌာန်တတိပဋ္ဌာန်ဆိုတဲ့စကားလုံးဟာအာမအငင်းပေါ်ပဲမရှိဘူးသို့တော့နားလဲရမှာတတိဆိုတာကအာယုံပေါ်မှာအမှတ်ရခြင်းပဋ္ဌာနာဆိုတာအာယုံပေါ်မှာဆွဲဆွဲမြဲမြဲတည်နေခြင်းဆိုတော့ဒီနှစ်ခုလုံးသည်တတိတစ်မျိုးတည်းကိုပဲဥတည်ပြီးတော့ပြောတယ်တတိကတစ်ခုပဋ္ဌာနာကတစ်ခုအဓိပ္ပာယ်ကွဲပြားတာမရှိဘူးလို့ဆိုလိုတယ်ဟိုတရားကိုကွဲပြားတာမရှိဘူးလို့ဒီလိုမှတ်ဒါကြောင့်မို့အထက်ကရာကြတော့သူကရှင်းတယ်ဘယ်လိုရှင်းပြတော့ဆိုတတိယဝဥပ္ပထာနာတတိယဝပဋ္ဌာနာတတိပဋ္ဌာနာလို့ဒီလိုရှင်းထားတယ်သူက
ตดีดีเป็นเลยปัฏฐานะเพราะตดีเนี่ยปัฏฐานะยัดดูเรื่องลุติรูปยอมเนาะตดีจะคือเรื่องยืนยันเลยทุกตัวเลยอากูเอ็งเลยรูปยันเนี่ยสาวเดี๋ยวมาที่ foundation of mindfulness รูปยันเนี่ยขาจระอุปัฏฐานะอุตระ foundation ส่วนที่เป็นอยู่วิโร mindfulness กับตดีรูปยันนะอุปัฏฐานะ foundation ส่วนตดีอีฟาวเดชั่นสรตดีเนี่ยมันดูรอไอ้จ๋าเนาะใต้เนี่ยใต้เยฟาวเดชั่นสาอูเนี่ยสาอูเยฟาวเดชั่นสรลูตัวฟาวเดชั่นสอมายด์ฟูลเนสลูบาดาเปลี่ยนไล่ลูสิอุปัฏฐานะยะโนมุปัฏฐานะยะตดีไม่ย่ารอเวเนี่ยตดีเยอายุ4မျိုးตัวยะนี่เอราตะนี้เนาะทีนี้ยามาอธิการပြောได้ไดสวยตดีที่เป็นลินปัฏฐานะสรุปตติเนปัฏฐานะติตติตะမျိုးတည်းကိုပဲရည်ညွှန်းတယ်ဆိုလို့ရှိရင်အင်္ဂလိပ်လိုပြန်ရင်တမျိုးပြန်ဖောင်ဒေးရှင်းဆော့မိုင်းဖူးနက်စ်လို့ပြန်လို့ရှိရင်ဒီအဖွင့်နဲ့မကိုက်ဘူးလို့ပြောမှာပေါ့เนาะဒီအဖွင့်နဲ့မကိုက်ဘူးအဲ့တော့ဘာသာပြန်မယ်ဆိုလို့ရှိရင်ဘယ်လိုပြန်ပြုံးဆိုရင် mindfulness that is established on the four object foundationestablished ဆိုပဋ္ဌာနာဆွဆွမြဲမြဲအာယုံပေါ်မှာတည်ဆောက်ထားတဲ့တတိလို့ဒီလိုဆိုလို့ရတယ်ရိုးရိုးတတိမဟုတ်ဘူးကာယဝေဒနာစိတ်ဓာတ်ဓမ္မဒီ၄မျိုးပေါ်မှာတည်ဆောက်ထားတဲ့တတိဒီအာယုံ၄မျိုးတဲ့ကတမျိုးမျိုးနဲ့ကပ်ပြီးတော့တည်နေတဲ့တတိမျိုးကိုတတိပဋ္ဌာနာလို့ဒီလိုခေါ်တယ်လို့ဒီလိုလို့ရမှာဟုတ်ဒီ established ဆိုတာဒီအာယုံပေါ်မှာတည်ဆောက်ထားတယ်ပေါ့နော် that is established four foundations four foundation ပေါ်မှာတည်ဆောက်ထားတဲ့တတိလို့ဆိုရင်အဲ့ဒါဆိုတော့တတိကလည်းတတိပဲရတယ်ပဋ္ဌာနာကလည်းတတိပဲရသွားတယ်ဟောအဲ့ဒီအဓိပ္ပာယ်ကြတော့ထက္ကရာဖွင့်နေဝိဓမ္မကိုက်အဲ့တော့ဆိုလိုတာကတတိပဋ္ဌာန်တတိပဋ္ဌာန်နဲ့ခေါ်နေတာဘာတုံးလို့မြန်မာလိုအချင်းချင်းပြောပါဆိုအာယုံ၄ရက်ပုံမှာအာယုံ၄ရက်ပုံမှာစွက်ကတ်တည်ရှိနေတဲ့အမှတ်တတိကိုပြောတာတတိကိုပဲပြောတာနော်အာယုံ၄ရက်ပုံမှာတိဆောက်ထားတဲ့တတိကိုပြောတာအာယုံ၄ရက်ဆိုတာကာယဝေဒနာစိတ်ဓာတ်ဓမ္မတတိရဲ့အာယုံ၄မျိုးမြတ်စွာဘုရားဟောထားတယ်အဲ့ဒီ၄မျိုးသောအာယုံပုံမှာတိဆောက်ထားတဲ့တတိလို့ဒီလိုအဓိပ္ပာယ်ရတယ်လို့ဒါမဟာတတိပဋ္ဌာနာသုတ္တရဲ့အဓိပ္ပာယ်တုတ်တဆိုတာလိုက်နိုင်ရမယ့်စီမင်းစီကန်းတွေကိုတုတ်တလို့ခေါ်တယ်တုတ်တဆိုတာမြင်းချောင်းလို့လည်းအဓိပ္ပာယ်ရတယ်နော်မြင်းချောင်းဆိုတာခုခေတ်ကတော့ဟိုတချို့တော့မြင်ဘူးချင်မှမြင်ဘူးတော့မှာပေါ့ရှင်းတော့ကတစ်တုံးကြီးတွေကိုခွဲလို့ရှင်ခုလို့လွှတ်ဆက်တွေပါလေမရှိသေးတော့ငမန်းဆွဲဆိုရင်လွှတ်ကြီးနဲ့တစ်တုံးကိုခွဲရတာအဲ့တော့ဘယ်လိုလုပ်တော့ဆိုမြေချင်းကြီးတူလူတရားလောက်နဲ့အောင်မြေချင်းကြီးတူဟိုဘက်ထိပ်ဒီဘက်ထိပ်မှာတစ်တုံးကြီးတွေကန့်လန့်ချချပြီးတော့အဲ့ဒီပေါ်မှာခွဲကျင်တဲ့တစ်တုံးကိုအဲ့ဒီပေါ်တင်းဘေးကတတ်တွေပါတွေရိုက်ပြီးတော့မလုံအောင်ထားတယောက်ကအောက်ဆင်းတယောက်ကတစ်တုံးပေါ်တက်လွှတ်တိုက်ကြရတယ်နော်ရှေးတုန်းကတစ်ခွဲလို့ရှင်အဲ့လိုခွဲတာပြီးနိုင်မှုရှော့ရှဲရှော့ရှဲနဲ့ပြီးနိုင်တော့အဲ့ဒါတစ်တုံးတစ်တုံးခွဲဖို့ဆိုတော့တော်တော်ခက်တယ်တတ်တွေရိုက်ပြီးအဲ့မခွဲခင်ဘာလုပ်ရအောင်ဆိုရင်တမြင်ကျိုးဆိုတာရရမြင်တာတာမြင်တာတာဘယ်လိုလုပ်တုံးဆိုလွယ်လွယ်ပါပဲသူတို့မြင်တာတာအချီကျိုးအတုတ်ချီကျစ်ထားတဲ့အချီကျိုးအတုတ်ကြီးကိုမိသွေးနဲ့မိသွေးတုတ်လိုက်တာပေါ့မိသွေးတုတ်ပြီးဟိုဘက်ကတစားဒီဘက်ကတစားကင်ပြီးဖြောင်းနေအောင်လုပ်ပြီးအလဲကောင်ကကျိုးကိုမရဲပြီးတော့ရဲလိုက်တော့အဲ့ဒီမှာမြင်တာပြီးသားဖြစ်သွားတယ်နော်မြင်တာပြီးသားဖြစ်တယ်အော်အစွန်းတစ်ဖက်ကကင်ထားတယောက်ကအလဲကောင်ကနေမပြီးတော့ဖြတ်ခနဲ့ဖြတ်ခနဲ့ရိုက်လိုက်လို့ရှင်အဲ့မှာမြင်တာပြီးသားဖြစ်သွားအဲ့ဒီမြင်းအတိုင်းလွှတ်ဆွဲရတယ်မြင်းကြည့်ပြီးတော့လွှတ်ဆွဲတာအမျက်တွေးလဲဆွဲရမှာပဲအဲ့နေရာမှာဘာတွေးတွေးအဲ့ဒီမြင်းအတိုင်းဆွဲတာတစ်တုံးကိုထိုးအချမ်းလားရှင်းတော့ကတော့တစ်တုံးတုံးဟာဒီအသားထက်ချမ်းဖြစ်ဖို့ရတော်တော်ကြားတယ်နော်လွှတ်ဆွဲရတာဆိုငယ်တော့မြင်ဘူးလိုက်သေးတယ်အဲ့လိုလွှတ်ဆွဲတာတွေအဲ့ဒီဟာကို
ยินดาเลยจูจิวตุ๊ดาลูกคนเอริตุ๊ดาสุเรมีนช่องได้จีบีรถล้อได้ยาตุลูกเองเนาะยศวิญญาหัวทาร์เรที่ดิสโกสลูกคนพยายามสมัติยาโรริฮะมีเมย์ซีมีนสุเรนี่ยามาเลยดาวเวบซีสุราซีโอเบียร์มีนสุราคูดาทาร์เรฮาวเบียร์เอรินักคูปองบีรซีมีนอุบเรย์สุบีรเดี๋ยวขอเนี่ยจ้ะอุบลีสวาบาลีสังฆาอุปัฏฐิตากันละอุบลีกับบาลีสังฆาสีมีนสุรามยามาสังฆาสีมีนอุบลีสีสุรากายันเนหาวเบียวละมีนสุราคนนั้นพี่องได้ทาร์เลยฮะไอ้ไปทาร์เลยยาบ่ไอ้ดีเบนเนี่ยเลยต้องด่าลูกคนเลยดีเบนดีเบนดีเลยสิ่งเดียวบ่เนาะถ้ามหาดีบรานะต้องด่าสวรรค์ปัตติวิโรมาพูดได้ไหมนี่เงียบจบจ้ะแกก็มีปัญหาเรื่องใบคลีกูใช่ไหมเอวันเบตุดังเอกันตมยังปะกวากุรุตุวิหารติกามาตาธรรมนามะกุรุนันนิกโมตัตระขอปะกวาเบคุอามันเดติเบขอติปัญเดติเดเบคุปะกวาดอปิสัตโตตปะกวาเอตัดโหสาดีสักลงนี่เลยอ่ะแต่พยายามว่าสักลงไม่พูดเสียอนันต์ก็รีดูโลกทั้งนั้นเปลี่ยนเบี้ยทั้งนั้นตั้งไงนัดเจนงก็เสียอนันต์ก็นี่วิโร่อินโทรจูสโลกทั้งนั้นสักอะไรนี่ดันโลกคนอินโทรดักชันบ่รู้อะไรไม่ได้มาเข้มีดานะสาบีเนี่ยเป็นแต่วิลล์เข้มีดคุกเข้มาสาวดีว่าเสียอินโทรดักชันสับอะไรเลยกูยี่เรศสาวจ้าวยามาเสียอินโทรดักชันสับเท่าถ้าเลยอินโทรดักชันไหมเสียอันนั้นอะไรที่ตัวดังเป็นมาฮอร์อะไรพยาฮอร์ฮอลล์มฮอลล์ส่วนนี้มาเท่าท่านเนี่ยตัวพยาพยาเป็นมาฮอเกเรสุระเมื่อรู้สาฮอเกเรสุระวุดูจุดพยาพยาแต่จังหวะตัวเปลี่ยนไปหรอกมาดันเตียนพยาเลยตัวดังนี่มันเดี๋ยวเอวไม่ตัวดังเนี่ยเสียท่าเลยตัวเอวไม่ตัวดังส่วนสักหลงฮะพากูยืนยันอะไรองค์สัตตัวสุระฮะโอ้โหน่าจ้าเกเรดีน่าจ้าเกเรอะไรมีอุปยมโยรามโอ้ผู้อายะเทกาจ้าเกเรดีโลเดสวยก็ลาฮาลาดีจ้าเรอาจารย์นี่โอ้ผู้ที่ตุตากะเต็นทาราอุสโลเรเชียเต็นาน้าเนี่ยเวเต็นาคุเลน้าเนี่ยเต็นยาโรเมเนาะน้าบอมาดูเรียโหน้าเนี่ยเรื่องอายุมาไซเนเนี่ยข้าจารุบาลุรุนสุสาอุดูพอเป็นุมาเสียริโอบายอกงโลวะเอระบาลุรุนสุยันลาลุดูเดลอะไรลุงยามาเอาไม่เลยเนาะดูยังคุณลิฟิเคชันนี่ยังตัวพี่ชื่อว่าหน้าเนี่ยหน้าท้องยังคงบีดอาคุณไม่ยาเราไม่สวยไม่เราไม่สวยไม่ดีด้วยจ้าสาวกูยาเลยสาวบอมาเด็กขัดท่าพี่เราบอมเป็นเนี่ยหัวปลาสาวเนี่ยมาอะไรลุกอะไรพับยังลุกเลยคุณลิฟิเคชันยังอะไรลุงเอาไม่ไปหรอดูเดลอะไรลุงมาเอาไม่เลยเนี่ยยังอะไรสวยตัวชื่อว่าเราหน้าใส่ท้องนั่นเนี่ยคงบีดแต่จังหวะลุตุตาสุรเจงก็ลงมาได้จาระดีกาเต็นยูระเนาะไอ้เราจังหวะเอวไม่ดูจังหวะบาดาพยามเอสโลชินเปลุพยามเลยสุดแต่ยามาลุช่อจอบยังยิ่งแต่ชาเรียรอโหอปูริโอบาริโอพมาบีมาโรเทพยานิสีเดปันดีกาตัวชิมากาตัวเมียอันนันนาตโมจุนโนดีเอวอีดุสุบิโรเจริพยานยาเลยปอนะก็ตู่ได้เลยเปล่าไหมส่วนเอวงเมตู่ดังเมตู่ดังเมสุราชนกตู่ดังนายุมาตาส่งท่าแกบาบียาสาวพิอาสิกานายุบีโรตู่มาตาส่งท่าแกท่าเจนเจนเจมาบีโรส่งท่าละเนาะพิอาสิกาเย็นนาไรเดนาบีเรียขามาเย็นเน้นนั่งเนี่ยมาติงท่าเลยมาไม่อ่อนขนาดขนาดยอดเดดีดูท่าละลุสุลุอ๋อจ้าอะไรเช่าเบียร์รำเขาพูอย่าเที่ยงดิลูกจ้าเกเรเร่สามีรีเบียร์รำเขาพูแต่ยังว่าเอวไม่ดูดันสวยจังก็ลงว่าไม่ได้มาลีนิดเช่นนั้นเบียร์อะไรเด็ดจังก็ลงว่าไอ้ที่เขาก็สาดในนิสเนกุเลยพอช่วงนั้นแบบเช่นเดียวไอ้รอเอวอันสุดดีใจมาลุยบุพยาศิกาจ้าเกเรดีใจแม่ลูกเบียร์ดีใจจันดูนายุมาตาส่งท่าเกบาร์เอดิลุสโลระเอวอีไดเมดบีโรฮะตุดานายุมาตาส่งท่าแกบาร์เ
ที่เราสูรเลยเนาะตุดาสวะนาราจานาราจานายุเนมาบุจานาปีเดคามามาตาสองทางเกเรออเรทรดิชันเคกุตัวออเรทรดิชันเคถ้าจะว่าลูกอะไรได้ไปกูลูกน่าเลยอ่ะแต่ช่วงเราพ่อว่าซาตานดูดเลยเอวไม่ดูดังอามาไม่เห็นจ้าเกิดยองยองเนาะไปยัดเหรอหูลูกเบี้ยวดีลูกเบี้ยวจ้าเกิดยองยองมาหูผู้อะไรลมหูผู้เต้นท่าละเต้นเงี้ยละที่เราเสพพอดูด่าสวยสักเราอุ่นจีบละหัวจ้าดีอาจ้าเบี้ยวเรามาหูเพื่อนตุลีเลียพัชบีเต้นอยู่ท่าละมาพอดูด่าขอละลิโน้สิน่าเลยมาจ้าอะไรอ่ะมีอะไรไปเหรอสักมาหูท่าเรื่อยจ้าละหูท่าเรื่อยจ้าละเอร่ามีอุปยลูกเราหูผู้อะไรจะมุเอวอีได้อากูเปลี่ยวแม่ได้มีดีดอกตุดันนายมาตาส่องทากันบาร์เร่ถ้าเช่นอันนั้นนายวงขังกันที่ไปเลยเด้ตุสกามอบาบูเพียสกามาลูกเปลี่ยวลูกละเนาะอากูเปลี่ยวแม่สกาเรียตุสกามอบูเพียหัวแก่ได้ดีเช่นบาร์เร่ authentic Buddha teaching เราขอเลยถ้าขบาร์เร่ดีมาบิวเลยที่เราว่าเราไปเด็กก็ด่าเรศับไปเลยฮะมุ่ยเงินได้ติงทาราเป็นเส้นทาร่าเด็กคุณมาไม่ชิวสระหูมหายานาจันทารีเนี่ยนายเส้นลีลาเนี่ยปัญญาเส้นนี้อารมณ์เล็กขันทาร์เนี่ยอดเด่นเด็ดพุทธสติเช่นมุ่ยเพียร์เย่สมมาอวารารีได้ทาร์เนี่ยเราดีสังเกตุนี้เราเพียร์มาด้วยด้วยที่ได้ไหมมาเอวอีได้เมดวีโรดีตุดันนายมาด้าสาวท่าอาบาบีเราเอ็งเลยลืมยันเองค่ะ That's I have heart ลืมพัดจันเออ That's I have heart สุดแล้วสักลงอะไรโอ้อพอยันยี่จีเปียนท่าเดลูกเช่นเด็กเก็บเปียนเด่นอะไรป้าเปียนมาเรื่องสั That's I have learned ลืมพัดเปียนเด่นปะตู้ดีใจติงเงี้ยเลยติงท่าละมาจ้าอยู่จ้าละมูเชี่ยนานเนี่ยตินานานเนี่ยตินาคุเล่นนานเนี่ยตินาเรามาเบ้นาลีเรลูจ้องได้พูดจะโอเคได้ไหมอ๋ออารมณ์นาทำวีรเดินในจาราจิเป็นนานเนี่ยเดินทำมุตุด้าส่วนสังเกตุงูโตน่ะลิไอ้เจ้า That's I have learned ที่ลูกบาดาพยานบูบีรกองฮัตส์ว่าจ้าอยู่จ้าละกันเลยตัวจ้าจ้าหรอโอ้โอ้หัวจ้าด่าจ้าจ้าทำอยู่อ้อมมีนี่มาสรุปเอร์ลูมเข้าฟูเอร์ตุสบีรับยอมเฉยอันนั้นเอกันทำไมยังคารวามาคารวาลุสวะเป็นคนเนี่ยเบลล่าเบนี่เบย์มาสวะตุมันไม่มีบุญมั่งมันมีเลยทุกท้อเอานี่เยสุเอรีบับยอนี่เวสุนทุกข์ยาวสาดคู่ว่ามันจะเต็มมือยาทุกข์ยาวไปถ้าจะบุตะคารวาลุไปเบลล่าได้ตัวตัวเจ้าไปเบลล่าได้เอรีเคก้าเยสวยอันได้บิดอ่ะยิ้มชิวเตียอันนี้ดาราบุเยจิเลยลูเรียบไบโอกราฟีอะไรได้ยิ้มชิวแต่ยังว่าที่ตัวเอกทบทีมาดันเนี่ยฮะโฮเดซาดีเดซาไล่เก่ามายาแต่โมทาราจะมาดูลูกเบียร์ลูเรียบเอกทบทีกูตีละเด็ดตั้งโมเลยตู้เอกอัดวิ่งขออันนี้ดาราตีเด็ดตั้งโมจะดูว่ามันดูละพยายามจะรับผู้คนเช่นเดิมพยายามจะทบดีตีได้เลยพยายามจะสมมาตีได้ปวดตาบูชีได้บ่ที่เราสรุปแล้วไอ้เราคุยกันเราตาบูไม่ใช่เลยอย่าไล่มันนี่นะเนี่ยตาบูใช่อะไรลุทธะคนใช่หรอตาบูใช่อะไรไม่อย่าไล่กูเลยที่พี่ฮารีเนี่ยเชิญชมไปเลยไอ้เราตาบูใช่อะไรไม่อย่าไล่กูแน่ตัวเอริกเขากับเบียร์ตาบูใช่เลยเบียร์ตาบูไม่ใช่กูซะจันนารีกูนิกเล่เล่าบีรอตัวเนาะจันนารีโอคือมาใส่ผู้เยจีเดอเนตารามาเปียกผู้อ่ะเยจีเดพยายามส่งมาบาลเลสุราตีบุแล้วยิ้มมาบาลเลหารีโอเช่นมาเปียกมูลุที่ลูกเปียกรับบ่เนาะถ้าก็เป็นยามาเว็บเช่นมันกางอยู่สัตว์ผู้รู้เลยไอ้ด้วยข้อมาอีกอันเดิมยังคารวานไหนมันก็ว่าสุราลิลิซาดังขอรัตรัวคุกิลูกเปียกมาส่วนกุรุจีบ่เนาะแต่เลี้ยดจะขอละปกวาสุเรศเสียหาเลี้ยซาเราเดชเสียจีกูปกวาลูกขอละตามมาปกุลคู่เอเนียกลาเรตช่วยตรุกูตรุปกวานสวาสิทธิ์เดตรุกูรูจีเดียวปกวานลูกขอละ
สาวดีตรงมีมีอะไรเนี่ยไอ้นี่ก็ใครเสียอีเดียวน้องบาดเพลียมีอะไรเนี่ยชริมาบกวางนู้นขอเลยเนาะบกวางสุดเลยตรงตรงนะครับเยาว์ถ้าว่าถ้ากระทำอะไรอย่างนี้เลยบกวาดีกรูเลยบกวาดีกูรูบ่กูรูจีเดียวบกวาดูขอได้ตัวเสียจีบ่มีอะไรมีจ้าเรากูรูมาเลยกูรูมาด่าลาลาลามันเที่ยวกูรูมาเลยกูรูเนี่ยกูรูมาถ้าไอเดียตรงนี้บ่ยศพยาวเดลีเดจ้าขอได้ข้าจะเสียจีกูรูจีสวยได้เป็นเนี่ยบกวางเลี้ยมยาตรงเนี่ยสักแล้วเนาะเอ็มดามาเลี้ยซ่าได้ปกติไอ้เรื่องมันเลี้ยซ่าอุ้ยส่วนยังก็รู้มาลูกขอครับผมนั่นแม่เนี่ยขอไม่ดูขอนี่เลยนะแต่เบอร์เดียขอได้เข้ามาแต่ลีเดซ่าขอได้ได้ไหมอีกอันเดียวยังคาร์บานไหนปกว่าลีซ่าอะไรยาสวาพยาดีท่าบ้ามาลูกรออะไรบ่ครูจีดีครูดูเวรดีตัวมีแรงปลุกเรท่าเรท่ากูรู้ตัววิเหระดีกูรู้ใจมันในบาร์เร่เอเรกูรู้ใจสอเป็นยาร้องโนที่จับเจ้าเจเน่ขามากรรมตาธรรมนามากูรู้นันนิกโมกูรู้นันนิกโมกูรู้ใจนารุเยนิกมเชเดกรรมตาธรรมมานีราบาลุที่ปาลิสไงอิริยาเมตุกามีแรงที่ปงจามเจเรมาโรจานเนปันเดวีพอยรุเจเนตุเอชิมิวเรสกลุ่นตะลุ่มบุยกปีดอกเปียวเร่ได้ไหมตัวก็เปียวเร่ได้ไหมกูรู้ตัวเวรดีกรรมตาทำเมทีโลชิเลมีโลเทนเน่กูรู้ได้กรรมตาดามามานี่เร่ปีดอมากรรมตาดามานามากูรู้นันนิกโมกรรมตาดามาสุรากูรู้ได้งานนิกงอยู่อัดอยู่อาบาลุทีโลเย่เย่เนี่ยดูเร่ตัวต่ออีริยันสุราเรียสก้าดีได้ไหมเปียวเร่เนาะไอ้เนี่ยมาไล่บีโร่โหเคสเอ็นเดนเนี่ยไล่ชาจะยังไม่รู้ดีจ้ะโหลมั่วผู้เอ็งเลยจะกาเลยสิทำไปจะกาเปียวมาจะขาดเลยลุยนี่เรียนตรงนะลุยนี่เรียนเปียวละกงเปียวละมั่วผู้อันนั้นสุดบ่ที่มาเลยไปที่ไปน่าเลยยังมาการอกูรู้ตัวเวรดีกรรมตาดามานามานิกโมกูรู้ใจกรรมตาธรรมสุเรนิกงอยู่อาชีพนิกเกบาร์เรลที่รู้ไปน่าเลยอ่ะพม่ารู้เปลี่ยนเล่าไปเปลี่ยนกูรู้ใจกูรู้ไม่น่ารู้เย็นนิกงอยู่อาชีพเด็กกรรมตาธรรมนุมานิบาร์เรกูรู้นั่นสิกูรู้กูอุชเด็กปกุริกูรู้ลูกขอเลยกูรู้ลูมิโอริบ่ย้อมาสุยกูรู้ลูมิโอริเย่นิกงอยู่อาชีพเด็กกรรมตาธรรมมานิบาเรลุที่เราสรุปเลยกรรมตาธรรมสันนิกงอยู่อาชีพนี่นิกงสุระโยนเราไม่จีบุต่อเราไม่เงาบุสีเนี่ยบ้านเนี่ยสีกาเนี่ยอยู่อาชีพเดียวขอละคุกเข่าส่วนเราสามย่าอยู่อาชีพเดียวเนาะคุกเข่าตรงเนี่ยส่วนสามย่าอยู่อาชีพที่เราสรุปแล้วสีสีเนี่ยตัวเราพี่พี่ส่งตรงนี้สีเนี่ยทำไมไม่เอาเสียมาหอบผู้เอร่าสุลุเรเอร่าเดาบาดาพยานอีกันเดมยังคารวามาปะกาวามยาสอพยาดีกุรุดูเวรดีกุรุไทมาดเรนดูนิไทมาเรกามาดาดามานามากุรุกุรุนันนิกโมกุรุลูมิโอโรเยนิกงยาพิเตกามาดาดามามานีราบายาสอพยาอริมานีราบาตันตระคอคอสุระที่มาเราสกัลลุงช่องนูเทเรสกัลลุงตันตระเอริมาหนีตรงอ่ะตัตตระทูกุรุไตมาหนีตรงอ่ะพระกาวามีสอบพยาดีเพคุยันโนโกอามันเดติเมสุไลปีขอไลปีเดียห์ฮอร์มเอสเวนดามีสอบพยาดีไตเมียละเพคอดีเดียห์ฮอร์มเอสเวนยันโนสุเรตะกะลุงโกยังขอไลด่ะคุกิเลขอบาระเนาะดูจีเมียเมียขมียาดูบารุตงนามิวบ่เนาะเอลูมึงก็เจอเราไปสู้สู้ตัวเราไปยาสับยาเลยไปขอสุดสกัลลงว่าสักคนยันดูลูไม่สู้ไรเด็กขมา
ปัจจันติดีเทวคุปกวาดอปิสัตตโตปัจจันติสิมพยาลุตัลลิจจาเทวคุทูยานุดีปกวาดอมยสวพยาปิสัตตโตปัญจาเลียวทาจากุมีขอราวุทูราวุสโลเดปิสัตตโตปัญบิโรจ้าสีเดยสวพยาขอราวุยสวพยากะไปขอลุขอไลเดคาปัจจันติสุทูจาดีเทวเนาะพระสวามีเตียบวยมาไอ้ด่างนี่สาไล่ได้พอดาภิเตียมโหบเนี่ยบาลุอิงขอดาโหสอไอ้นี่ปะยิตัตติเนี่ยมาตัวเตียณะลงด้วยนี่ได้ปกุฤษีมั้ยเนาะตะชาต้วยนี่ได้ปกุฤษีไหนปุคคิสรเองไงนี่ได้หลุได้ชื่อกองชื่อมั้ยพอหลุสุมีโหลရှင်นี่ไอ้นี่เฉยมาขอไล่ได้เฉยมาโนตัวเนาะขอไล่ได้เฉยมาดิเปลี่ยนญาติด้วยญาติก็เลยสิทธิ์ดิบะเปลี่ยนยောက်ล่ะเอไรจังหมดตติเปลี่ยนဝင်ลาอ๋องโลพระสวาพยาอิงขอไล่ดาดีเดบะสุลุရှင်อุตาเปียวပြီးတော့มาเตียฮ้อเด้เอไรနောက်มาพระสวาพยาบกวาเอตตะวะสาพระสวาพยาก็ฐีตุกกูฮ้อบาเด้เอตันอวะสาอีตุกกูฮ้อเก่บาเด้ที่ดีเนี่ยเลยมาเส้นซ่าเสียอะไรเดี๋ยวจะคุยเปรียบไปถ้าก็เราหูยี่จีได้หาเราไม่พอครั้งมาป่วยเลยเดี๋ยวนี้ปัตเตลาลุชอีกอันหนึ่งยังมีการว่าวิหารดีกรรมตาดามันนามากรุณานิกมอสวิหารดีสุดเลยที่เราว่า present tense ไป simple present ไปยศวิยาอะไรมันนี่เลยถ้าแกเราตู้เปลี่ยนเปลี่ยนเลยใช่ไหมพี่อาเราไม่ใช่หรอกไม่ใช่หรอกวูสุลุชအခုကအင်္ဂလိပ်လိုပြန်တဲ့အခါမှာ present နဲ့ပြန်လို့မရဘူး။ဒါပါဠိစတိုင်ကိုပြောပြတာနော်။ကြည့်။အဲ့တော့ရှာနာနာကဘာလို့ present tense သုံးတာတုန်း grammatical error လား။နော်။ grammar အမှားနဲ့သုံးလိုက်တာလား။ tense ရွေးတာမှားနေတယ်လို့ဘေးကလူကပြေဝေဖန်လို့ဆိုရင်ကိုကဘယ်လိုဖြေနိုင်တုန်းဆိုလို့ရှင်။ရှာနာနာရဲ့စိတ်ထဲမှာတရားတွေရှိနေသမျှဖျားရှိနေတယ်လို့ယူဆတယ်။ဒါကြောင့်လို့ဆို present tense ကိုသုံးတယ်လို့ဒါကအဖြေတစ်ခုနော်သူစိတ်ထဲမှာဒီတရားမြတ်စွာဘုရားကိုယ်တိုင်ကလည်းပြောတော်တယ်လေဟောတော်တယ်လေငါမရှိတဲ့နောက်တရားတွေကမင်းတို့ဆရာပဲလို့ပြောတော်တာဟုတ်အဲ့တော့တရားတွေရှိနေတဲ့ဗျာကလပ်ပါလုံးဘုရားရှိနေသေးတယ်လို့ပဲယူဆဒါကြောင့်မို့သူစိတ်ထဲမှာဘုရားရှိနေတယ်ဆိုတာကိုမပြောက်လို့ဝိဟရတိ present tense သုံးတယ်လို့ယူဆရကြည့်အမန္တေတိတို့ဘာလို့ကြတော့အတိတ်နဲ့သုံးလိုက်ပြီအဲ့ကြတော့အိတဒဝောစအဝောစကြတော့အတိတ်နဲ့သုံးလိုက်တယ်ဟောခဲ့တယ်ဟောအတိတ်ဖြစ်သွားပြီအဲ့ကြတော့ဖခင်နေရာတစ်ခုကိုဘယ်တော့ဖြစ်ဖြစ်ရှန္နနာကသူကအမြဲတမ်း present နဲ့ပဲပြောတယ်သူစိတ်ထဲမှာသူခေါင်းထဲမှာမြတ်စွာဘုရားရှိနေတယ်အမြဲတမ်းဒါမှမဟုတ် present tense သုံးတယ်လို့ဒါရှန္နနာဘက်ကဒီနှလုံးသွင်းတဲ့အနေထားတစ်ခုကိုပြောလို့ရဟုတ်ပြီကဲမြတ်စွာဘုရားတရားဟောတော့မယ်ဆိုလို့ရှိရင်သူကပရမအကျင့်လေးရဆာဟောတယ်အကျင့်ကိုမှချက်တယ်ဆိုလိုတာကခေါင်းစည်းလေးတွေပေးတယ်ပေးပြီးတော့မှတစ်ခုစီရှင်းမယ်ပေါ့ဒါကခုခေတ်မှာလည်းဒီလိုလုပ်တာပဲအင်မတန်မှစနစ်တကျသင်ကြားတဲ့သဘောပေါ့နော်ဟောပြောတဲ့သဘောပဲဧကယနောအယံဘိက္ခေမေကောတတ္တနာဝိတ္တုတ္တိယသောကပရိဒေဝနံတမတိတ်ကမာယဒုက္ခဒေါမနတဏအထင်ကမာယညာယတအဓိကမာယနိဗ္ဗာနတသစ္စိကရိယာယယတိတံစတ္တရောတတိပဌာနာအဲ့ဒီမှာဘုကိတိကိဆိုရအာလုပုတ်ခေါ်တဲ့စကားလုံးကနေမြန်မာလိုကြတော့စတင်ရတယ်ပါဠိမှာတော့အာလုကစတင်တာမဟုတ်ဘူးဟောဧကယနောအယံဘိက္ခွေမကောအဲ့မှာဘိက္ခွေဘိက္ခူယဟန်တို့သူကစပြီးတော့ပမာလိုပြန်လို့ရှင်ယဟန်တို့ဧကယနောအယံမကောအယံမကောဤကျင့်စဉ်ဟာဧကယနောတကြောင်ဒီသောတလန်းဒီသောကျင့်စဉ်ပဲတခုဒီသောလမ်းကြောင်းပဲအယံမကောဤကျင့်စဉ်ဟာဧကယနောတခုဒီသောนีลันเบดิโลซโลเดตะลั้นเดเบดิตะคูเดเบရှိတယ်ပေါ့
อย่างไม่ก็อินเนปันตัวเดียร์ลันจังหาเอกายโนแต่คุริโดแล้วไม่อย่างไม่ก็สุราที่ตัวที่เป็นเช่นนี้กูยินยอมนะเอามาถ้าจะว่าลูกอย่างไม่ก็ที่เช่นนี้สุราบาลเลยยืดยันสัตว์ดาราตัวที่เป็นนะตัวที่เป็นเลี้ยบาลูสุราที่เช่นนี้ฮะเอกายโนแต่คุริโดแล้วจังยิบเอดูสูรเลยเนาะยันดีดันสัตว์ดาราตัดดีพิธานาตัดดีพิธานลีบาลุสูรเลยยังไม่ก็อิจฉาสิ่งนี้ฮะเอกายโนแต่เจ้าหนี้โดนแล้วไหมแต่คุรีโดนแล้วไหมที่เช่นใดตัวลุสูรเลยแล้วแต่คุรีโดนแล้วสุราบาดเวทแต่คุรีโดนแล้วเลยยศพี่อะโอ้เช่นพี่พาดเวทคุณีโดนล้านเลยสุรตัดดานาวิโดดียาดาเลียตะคุคนคุชิเดอัลโลตัดดานาวิโดดียาตัดดานาดารวาโรเยวิโดดียาสิ่งเซนเจโบด้วยเซนเจเรสุรายุเซนเจราอุบยรามูสิ่งเซนเจมูอะดิกาปุราเยติเชนฮาไมเซนดาติเชนเมใส่กูบ่ฮู้ปิ๊บไปแล้วซ้อมมาล่ะนะสอเปียลูกใส่สินเจบ่เยจิเดใส่ท้าก้าวหมู่เยจิเดดังนั้นสินเจเลยสร้ะเนี่ยใส่สินเจราอธิกถาเปียวล่ะเนาะใส่สินเจมาสินเจနိုင်တယ်ยกกูบ่ลောက်สินเจเอาลงนี่นี่ใส่กันญิบัดนี่รู้สิไม่เอาเนาะดังนั้นตัตตานันตัตวะโรเยวิทุฏฐิยาสินเจบ่ยาเอกายโนตะคุรีโดล้ำเเดีล้ำฮะทีก็ไปเล่าว่าไหมมีรู้สิ่งเจริญนั่นละกิริดาสุเรนิจีริกันนี่สิ่งเจริญสิ่งเจริญเอาเล่าเช่นนั่นละถ้าจะคุยดีโดนละไหมทีหลังกันนี่ทีเช่นเส้นดันเจนรู้สูรุเลยทีเช่นเส้นดันเจนรู้สิก็ตอนนั้นมานิทีนี่เลยโนบารีโดดารีโมฮารีสิ่งปูเจียรีสิ่งกูปูบันสิระเด็กกิริดาลีตัวรู้สิลูสิ่งปูดาลีตัวรู้ไม่ใช่ปูเจียมาสิบมาสิบนะดูดีอะเดี๋ยวนะไอ้สิวายมากองลูกปูอะไรสิวายปูรำหัวฟูมาเนาะนี่มากองลูกปูอะไรส่วนนี่มากองลูกปูรำหัวฟูบ้าจังปูรำเราส่วนรบารอดามหาริยาปูรำรบารอดามหาริโกมันในนี้นายจะมีปูนี่มาเว้ยกองเลยปูมาเว้ยโซเลยปูมาเว้ยดูเราปูเสียมสิวูเอซีซีส่วนเลยปูมาเว้ยเนาะบ้าจังปูเสียสินะมีแกไก่ทาวีเรามาปูรูปเยาลูกยามามียาปูนี่มาเว้ยเออดูเรียตันนะมาปูเสด็จกิริดาลีใส่เทมาดาลีชินีเดียร์ชินปูนี่มาเว้ยแต่เรามาเอมามหูก็จะว่าดาลีอะปูรีตัดดานันตัดวารุเยวิโดรียาเซนเจโบยาด้วยเอกายโนแต่คุริโดลันยองเม่แล้วเด็กคืออะต้อกะปริทิวานะตมะเด็กมาอย่าดาเด็กคือต้องกับพระเทวานะสวยมุงจุยามูโรโกตมะเด็กมาญาจอลวันนายโบยาเลเบเอกายโนตเจ้าหนีโดนล้ำเอตะคุรีโดนล้ำเอลูกวันเนี่ยละสวยเสียมาสิบุลสวยเอสิบวาอุสับเจสวยสิบวาเอตัวมาสวยยาวจำมาเอกาวนี่จำมาเอตัวมาสวยยาวมาสวยยาวอุสับขนาดไปเนาะทุกโตผิวช้าสวยเนาะมาสวยยาวเลยลูกเจ้ามาสิบสู้เองมั้งน้องส่งบรรดูว่ามาสู้เองก็ว่ากูสู้เองมาไปเลยปูเจนน่าเจนตีเจนสุริฮาริยาทุกขาริยาลามาลุสุโรเอร่ารีดเวสัยปูนิจามาไปลุเรียเอโรต้องกาลุสุเรสัยปูเจียรีปรีดีวาลุสุยมาที่ไหนลุงัวรารีถ้ารีกูจอดร้อนไหนเจนลุสิสิ่งนั้นลุงเย่ปูลองมูรีโมจุยามูรีที่สู้ที่อะไรกูจอดร้อนเจนลุสิเลยตะคุรีโดลันยองเมะเตะดิโลซูราเนาะแต่ตระวารีเยดีสุเอมุลุมยองโฟด้วยดาดีลันตัวลุซูโลเดดีลันตัวมาลุมยองไหนเมะไอลูดีอาร์เทนเนงะกงปี้ซูยินเนาะงาตอกะลุมยองไหนเมะเทนเนไม่เทนเบลุมะดีมะลุมยองไหนมุอะห่าเดะตอกะผิดเสียชี้นี่มาเวดูเราปูเสียมชีบูลูกเบี้ยวได้ลูกเลยปูมาเว้ยเนาะม
ม่ดีลูกแต่ขณะนี้มาด้วยมีลูกมาบูรหาทาชีอะบูเจ้าเราชินเลยลูกเหรอหน้าเด็กคือทุกข์ทรมานตานะกายก็ทุกข์กูอีเสียมุสิไม่ชั่งหนามุกูอีเสียมุสิไม่ชั่งหนามุซะวันเนี่ยจีกูมุวันเนี่ยมุทรมานตากูเสียมุสิเสียมุสว่าก็เสียมือใส่เสียมือโรโก้ใส่เสียมือโรเย่อัดเชิงกมายะช่วงยิ่งตัวบุยาเอกายนอเด็กคุรีโดลันเจ้าเมย์ที่ลันเจ้าหาก็เสียมือใส่เสียมือโรเลยช่วงยิ่งสีไหนเนี่ยนี่อะไรต่ะในบางกูตัวไหนเนี่ยในบางกูตัวดัดเด้อริยาเมตยาโก้นิพพานตัวอะไรล่ะนิพพานตัวอะไรล่ะสุดาอริยะแม่กูเปล่าละแม่ยังไงต่ะนิพพานตัวอะไรล่ะกูดีกมายาติสิบุยาเอกายโนเด็กคุรีโดลันยาวเมย์นิพพานนั่นต่ะนิพพานกูติสิกริยายามยมอบพิบุยาเลยเว้ยยมอบพิบเรศกูได้ด้วยสิละเนี่ยมอบอยู่บุญอะไรไปเอกายนอเดชาวนิโดลแล้วไหมสรุปตัณหาวิโดดียาตอกาปริเดวานันตมาดิกดุขะดอมนัตตาณอัติงมายายายะตัดดิกมายาเนบานัตตาติสิกริยายาลุสบิโรที่จุดยาริพบยาละแล้วป้องทาราดีกะขวัญทุไลลุชีเห็นตัวตัณหาวิโดดียากะตะคุโตกะปริเทวานันตมะติกมายากะนะคุทุกขะโดมนะตานะอัตถิงมายากะนะคุยายะตะอธิกมายากะตะคุนิพพานะตะติสิกริยายาตะคุซออะโล9คุရှိတယ်เนาะอโจ9မျိုးလို့ပြောတယ်ဘုမတကားမှာတစ်ချက်ခုနှစ်ချက်ပြလို့ပြောတယ်ခုကတစ်ချက်ခုတာ ਨੇ 9ချက်ပြမယ်အโจ9မျိုးရနိုင်တယ်လို့ဒီလိုဆိုတာเนาะဒါတတိပ္ပံတရားရဲ့အကျိုးကျေးဇူးတွေကဘယ်လောက်ရှိသလဲဆိုတာကိုမြတ်စွာဘုရားယဟန်နေကိုရှင်းပြနေတာအေးစင်ကြယ်ဖို့အတွက်လည်းပဲဒါဒီလမ်းကြောင်းဟာဒီတတိပ္ပံကျင့်စဉ်ဟာတခုတည်းသောလမ်းကြောင်းပဲတခြားလမ်းတခြားလမ်းမရှိဘူးဒီလမ်းကပဲသွားနော်စင်ကြယ်ခြင်းဒီလမ်းပဲလို့တောကရေပရိဒီဝရေဆိုစိန်လုံးရဲ့ပူလောင်မှုတွေအစိုးတရားဒုက္ခဒေါနသလို့ဆိုကိုဆင်းရဲမှုစိတ်ဆင်းရဲမှုအလုံးပေါင်းလိုက်ရင်အစိုးလေးမျိုးပေါ့နော်တောကရေပရိဒီဝရေဒုက္ခရေဒေါမနသရေအဲ့ဒီအစိုးတရား၄မျိုးဖယ်ရှားပြစ်ဖို့ဆိုလေဒါပဲလုပ်ပါဒီလမ်းကပဲသွားပါအကျုံးအကောင်း၃မျိုးကပါတော့တတဝါတွေစင်ကြယ်ဖို့ဆိုတာလည်းအကောင်းပဲနိဗ္ဗာန်လမ်းကြောင်းပေါ်ရောက်ဖို့ဆိုတာလည်းအကောင်းပဲနိဗ္ဗာန်ကိုတွေ့ဖို့ဆိုတာလည်းအကောင်းပဲအဲ့ဒီအကောင်းသုံးမျိုးကိုတွေ့ဖို့ရတယ်ဒီလမ်းကပဲသွားအဆိုးကိုဖယ်ရှားပြီးအကောင်းကိုရယူပါအဆိုးကိုမဖယ်ဘဲနဲ့အကောင်းရတယ်ဆိုတာရှိမှမရှိဘူးသိပါတယ်လေလူတွေစူပါမားကတ်သွားလို့ရှိရင်ယူရကြတယ်မဟုတ်လားယူရတယ်ယူရတာမလုပ်တာတော့အဆိုးဖယ်တာပဲမကောင်းတာတွေဖယ်ကြိုက်တာလေးယူအဲ့ဒါလိုပဲဒီမှလည်းပဲလူဘဝမှာအဆိုးနဲ့အကောင်နှစ်ခုရောနေတာဆိုအဆိုးတွေဖဲတောကတွေပြိတွေဝတွေဒုက္ခတွေဒေါမနတတွေအဲ့ဒါတွေဖဲပြီးတော့အကောင်ကဘာလို့ဆိုရင်စင်ကြယ်မှုရဲ့နိဗ္ဗာန်လမ်းကြောင်းပေါ်ရောက်မှုရဲ့နိဗ္ဗာန်ကိုတွေ့ရှိမှုရဲ့ဟောတာတွေကအကျိုးတရားတွေပဲလို့ဒီလိုဆိုလိုတာနော်ဒီလိုဆိုလိုတဲ့အတိတ်ပဲအင်တန်မှဒီမြတ်စွာဘုရားဟောတဲ့တရားတော်တွေဟာအနှစ်သာရပြည့်တယ်เอกายโนเอกဆိုတာတခုအယနာလမ်းကြောင်းတခုဒီတော့လမ်းကြောင်းပဲတတိပ္ပံတရား၄ပါးဆိုတာဟာတတိပ္ပံတရား၄ပါးလို့ဆိုရဲအယံမေကောဤကျင့်စဉ်ကြီးဟာတရား၄စင်ကြယ်ဖို့တောကပရိဒေဝ၄လွန်မြောက်ဖို့ဒုက္ခဒေါမနတ၄ခြုံငိမ့်ဖို့နိဗ္ဗာန်လမ်းကြောင်းကိုတွေ့ရှိဖို့နိဗ္ဗာန်ကိုမျက်မှောက်ပြုဖို့ဆိုက်ရောက်ဖို့ဆိုရဲဒီဟာအတွက်တခုရီတော့လမ်းကြောင်းပါပဲဒီလမ်းကြောင်းကရှောက်တယ်တော့မြတ်စွာဘုရားဒါအမခံပေးထားတာပဲ
ดาริที่จูเจซูริขันธ์ห้าเจนที่สักขันธ์ปัจเจนที่หลังอาเวชเอาโนสุลุราเวที่หลังอาเวชเอาใครหนาเวเจ้าจีจีเนี่ยเอาตัวเองเอาตัวมาเวเดชาเลยไม่เอาใจบาลุไม่เอาใจเราลุไม่รู้สิเอาเช่นเนี่ยสิไม่สิได้ตะคุเอาไหนเนี่ยยี่เช่นมันมีได้ตะคุดาราสิมาบ่เนาะลุยกอลิฟิเคชันสุดนะโอ้ทุกทุกเอร่าเรียทัดเรียบีโร โอ้ยันนี่จะไม่เข้าหูเลยชอบเลยสุดแรกก่อนเนี่ยปงอุทุเรียบย้อนนี่จะได้ปงยันนี่เลยสุดแรกก่อนเนี่ยยงสุดแรกก่อนเลิกก็ยงเราเชื่อเรื่องเราในนี้ได้ไหมตัวนี่คุยเลยตัวนี้นะยงสุดแรกก่อนล้อกันเนี่ยล้อกันเนี่ยตัวถ้าเราตัวพี่เราตัวสิงคอนในเนี่ยเลยมาเลยสวยไปเนาะเลิกสุดแรกก่อนจะล้านยิ้มชีวิตเลยตัวเราโอ้ยงลูกล้อกันเนี่ยล้อกันเนี่ยยอดตัวในเนี่ยก็มาบุ ตัวปั้นไหนกูยังยาวตัวเลยก็ยาวเดี๋ยวสุดเลยปงอุทุยชินีได้ไหมถ้าเช่นไหนเนี่ยลิสวยชินยาวมาบ้าตอนนี้จะลำไปกันเพื่อมาไม่ยืมปะกันกันยาวงูน้ำมาเป็นกันเลยเนาะเออเรื่องอะไรได้ไหมเช่าหนีบุไปดูได้ไหมมาเช่าเพื่อนเราไม่ยาวเช่นลีเนี่ยลีถ้าท้ายนี้ไหมไอ้นี่ไหมจะไปยาวไหมเช่าหนีเนาะยาวมาเป็นเออเรื่องเช่าหนีบุไปยืมจีถ้า เออเลี้ยส่วนมีชีวิตรู้เลยยงรู้เราไม่เปลี่ยนเลยเนี่ยไอ้ปารมีเปลี่ยนยาวมาไหมคุณเราเนี่ยไรเอาไหมเราได้สิ่งนี้ได้เลยเลี้ยอดุยยงเยอดุยหรือดุยบีโรลัญญามาไหมไอ้มีบุเหชีจีระเชื่อมสุดแรกของเราเราดุยเลยงาตัวอะไรขนาดเลี้ยวทำเลยคุณน่าไรเอาไหมสุดเราได้ท่าไอ้บีโรตัวนั้นเลี้ยกัดดูพิจารณาดูมันได้ไรท้องเนาะไอ้ได้ไหมตอนนี้จะล่ะ แต่ดิบแรงจริงๆกูเจนนี่ไม่สวยในบ้านยาวละมาไปจ่ายมายาวแค่ยาวแค่เนี่ยด้วยนี่เสียดาวจอมชิวกูตัวนี้เรื่องหลังหาที่หลังยาวมั่วสวยเสียชาเนียบีเชิงใจยาวต่อมาไปแล้วที่ลุสโซลูระเนาะก็เอริมาเดี๋ยวเวลีทัศน์ชิมยอมยังจะไปยัดตรงท่าเลยอีกอย่างหนึ่งอ่ะแต่กระนั้นมีอะไรไปพูดท่าเลยอีกอย่างหนึ่ง ที่ตัดดิบฉันยังไม่ก็อีตัดดิบฉันหลังยาวลุสระแม่ข้าลุสโซบีแม่ลุโอ้ตอนนั้นวันนี้แม่ตะการากามีแม่นากามีแม่รัตเมสวยอะไรแม่กูพิจารณาโมหูอ๋อตุพิจารณาตัดดิบฉันจริงเสียงกูพิจารณาที่แม่ก็สระถ้ากูปุ๊บว่าปากกันแม่ลุขอเลยปุ๊บว่าปากกันสระสีใบงับชิดเดแม่กินสีปลาวิปัสสนาจริงเสียงอันนี้เนี่ยชิดเดแม่กินสีปลาลุสโซลุเร เราอย่างแม่ก็อีตัดดิบฉันเช่นเสียงฮะจะดีรันซาดารอตัดดิบฉันนะตัดดิบฉันเดียร์เลี้ยวลูกสุดเลยอย่างแม่ก็ดีเช่นเสียงฮะปุ๊บว่าปากก็แม่กูพิจารณาตอนนี้วันนี้แม่ตะการากามีแม่นากามีแม่เดี๋ยวกูพิจารณาหมอบุเอรีตัวบุยาด้วยตัดดิบฉันเช่นเสียงเอรีตัดดิบฉันเช่นเสียงนี่เอรีอย่างแม่กูยาวบุยาด้วยแต่เจ้าหนี้โดนลามเหตุแต่คุรีโดนลามเหตุเอรีมา ตะคุรีโดนลานสุราหูถ้าเกิดงามอยู่ตรงพื้นจัตตาร์เนาะดูจบอยู่อะไรสิโอ้เอกันไม่ก็ยังไม่ก็นั่นทวีทับไปทับปุ๊บโตลานนั่นตัวเองไม่ชิวจะเช่าเนี่ยไปเนาะคนลานดีลานไม่ชิวที่จะลานเนี่ยไปลานมาเสียเจ้าไม่ชิวที่ลานไปเช่าลานส่งยังยาวเลยไหมที่ลานไปเช่าลุสเราเอกันเนาะสักตะคุรีโดนลานถ้าได้ไปตะคุแล้วตะคุจะรับมาลุสโลชิ เที่ยวเที่ยวตัวยาเมลันเนี่ยนี่ยังมาตัวเนี่ยเดี๋ยวที่ลานตัวเช่นเนาะเนาะงั้นเพื่อนเลยจะใครเนี่ยตัวมาเล่าเนี่ยเออเดี๋ยวบางตัวเลยสัตว์เที่ยวเที่ยวตัวเที่ยวเที่ยวตัวเลยสัตว์เที่ยวเที่ยวเช่นเนี่ยสัตว์เที่ยวเที่ยวเช่นเนาะเนี่ยสงสัยจะวิ่งกันกันวิ่งกันสับเสียเออจะบอกเที่ยวเที่ยวเช่าอย่างเมลันเนี่ยดีละบ้านเนี่ยเต้นเนี่ย เบี้ยวเนี่ยบ้านเนี่ยลาวีเราเล็ดเว็บีตัวจะยาวลุเบี้ยวลุมียาวูดีฮะเที่ยวเที่ยวชาวอเมริกันกูตัวมากูยาวมาเนาะกูยาวมากูตัวมากูยาวมาตู้ด้วยไรเมื่อสุลุมียาวูดีฮะด้วยไรลุมียาวูดีละกูก็เลยชาวมาอย่าเรื่องลามุดาวมุดเที่ยวเที่ยวชาวอเมริกันเนี่ยเราได้ไปที่คู่อ่ะเที่ยวเที่ยวชาวอเมริกันเราได้คู่อ่ะยาบูดาอีหลังเอกัตตา Loka ma teyao te si de, te ku te si de, sura de, pari de ono soe.
ลาสวาเลตคูเรเวชีดิสัจจวาลาเบียวราบอเนาะนีสวาเลตคูเรเวชีเอร่อพยาสวาเลดิสัจจวาลาโมตสูเรเวชีถ้าว่าเอกายนาสวาเอกาสวาเอเมตามะมีสงโนตสูรีพิจโตมีสวาพยาเยอายนาลังพยาเยลังเสมาเรดาวดิลุเลสูเรตาพิจนายนาเรโอพุ่มจาระแล้วนั่นมาลีจาระบาเบียวรุนสอที่หากเราเอกายนาสุรากะที่สมมาตคูเรมาดาชีเดลังบุรุษตาดนารอดตมิวเรมบุรุษตาดนารอดตคูรีโดบุรุษตาดนามาดาตัวไหนเนลังที่เป็นสมมาเรมาดีลัมชิวโลสุลุเรเนาะที่เป็นบาดาเรมาดีลัมชิวบุรุษบาดามาดาดีลัมชีเดเอกายนาตคูรีโดลังสุที่บาดาเดียนายดาเลนที่ลันสิเดตคูรีโดสมมามาดาสิเดลันแล้วตคูจาโรเอกายโนนิพพานกูตัวเรลันตคูรีโดนิพพานกูตัวเรลันเผยตัวตัวยาวมานิพพานไหมเนาะตคูรีโดสักขันตคูเรโดยาวไหนเนลันตองกาตัวตัวมียองกาตัวตัวเชียตัวตัวชีรุกุมพยาจีบะสาวนันลีตัวเชียเทเบลันเด็ดเด็ดพอยาวดอชีรุกุมพยาเบยาวมาเบลีตะคูรีกูยาวไหนเนลันนิพพานสุเรตะคูรีกูยาวไหนเนลันลูกเอร์ลูเดบิวต์มิโฮส่งพุ่มพยาธาราชีเดบอดาแทกธาลีอะพุ่มพยาเดก้าวเช็คเลยดิแกก้าวมีดีกันนี่ในใบบูชาเจตเราพยายามนะจ๊ะ